때까지 뿌리셔야 돼요. 이렇게 누가 봐도 나 첫 짜졌다요 이럴 때까지 이럴 때까지. 조금 들으면 거기가 한 좀 이 무거 이거야 야발라바지 발랄한 좀 이 무거 이거야 야발라바지 우리 둘이 살며시 손을 잡고 함께 외칠게요. 시 함께 외칠게요. 시. 너보다 내가 힘이 빨라. 안녕하세요. 지금 예린입니다. 답변 부탁드립니다. 엄지 예뻐요.